রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আঁর নবী রহমতে দু আলম 40 বছর যেঁত্তে পূর্ণ অইয়ে, আঁর নবীর উঅর আল্লাহ ওহী অবতীর্ণ গরি নবুয়তর দায়িত্ব দিয়ে। নবুয়তর দায়িত্ব মানি সারা পৃথিবীর মানুষর জিম্মেদার এহন আঁর নবীর হাত মুবারকর মইধ্যে। সারা পৃথিবীর সমস্ত অমুসলিমের কাছে ইসলামের দাওয়াত, শরীয়তের দাওয়াত, কলমার দাওয়াত, জাহান্নাম থেকে মুক্তি করে জান্নাতবাসী করার দায়িত্ব আল্লাহ পাক রব্বুল আলামিন আমার নবীর উপর অর্পণ করেছে। এহন আঁর নবী চিন্তা গরের, সারা পৃথিবী, সারা দুনিয়া অন্ধকার। কলমার দাওয়াত দিয়ুম হারে আঁই, ডানে বামে সামনে পিছনে কাফের মুশরিক ছাড়া কিছু নাই, দাওয়াত দিয়ুম হারে আঁই। আঁর নবী রহমতে দু আলম মনে মনে চিন্তা গরি গরি কদম মুবারক মারের। কদম মুবারক মারি মারি চিন্তা গরের দে কি, সর্বপ্রথম কলমার দাওয়াত দিয়ুম হারে আঁই। নবী নিজে নিজে চিন্তা গরনর ফরে সিদ্ধান্ত লইয়েরে গেইয়ে দে কি, আগে ঘরর ভিতরে দাওয়াত দি। সুবহানাল্লাহ। তইলে এত্তুন এক্কান মসলা বাইর গরে। আগে ঘরর ভিতরে দাওয়াত দিয়া ফরিবো, ঘরগান ঠিক গরা ফরিবো। যদি ঘর যদি ঠিক ন গরে দে অয়, আইন আঁরার দেশর মইধ্যে হয়তো হনিক্কা দোয়ানে ফাটে হনো হতা হইলে, মসলা মসাইল হইলে, শরীয়তর হতা হইলে, ইবা আই যনর ফর হঅ, তে যে এডে মাতিলো, ফতোয়া দিলো, তার ঘরগান ঠিক আছে না? এন হঅ নে কিবা ন হঅ? হয় দে ন আঁরার দেশর মইধ্যে? আল্লাহর নবী রহমতে দু আলম চিন্তা গইল্লো, সর্বপ্রথম আঁই ঘরত দাওয়াত দিয়ুম, হারে দিয়ুম? নিজর স্ত্রী হযরতে খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা। আল্লাহর নবী রহমতে দু আলম ঘরত তশরিফ লই যনর ফরে খদিজা ডাক মাইরগি, আইয়েরে হাজির। হনো হতা ছাড়া, সর্বপ্রথম ভূমিকা লন ছাড়া, আল্লায় আঁরে নবুয়ত দিয়ে, আঁই তোঁয়ারে কলমার দাওয়াত দির, তুঁই কলমা কবুল গর। হযরতে খদিজা হনো প্রশ্ন ন গরে, হনো হতা ন হয়। আঁর নবীর হতার সাথে সাথে কলমা ফরি ইসলাম ধর্ম গ্রহণ গরিল। সুবহানাল্লাহ। درفشانی نے تیرے قطروں کو دریا کر دیا، دل کو روشن کر دیا، آنکھوں کو بینا کر دیا۔ আল্লাহর নবী পেয়ারা হাবিব হঅর দে কি, হযরতে খদিজা, কলমার দাওয়াত দিলাম, ডানে দুশমন, বামে দুশমন, সামনে দুশমন, পিছনে দুশমন। তোঁয়াত্তুন হনো ভয় লাগন ছাড়া, হনো কিছু ছাড়া, সাথে সাথে তুঁই কেনে কলমা ফরিলে, আঁরে এক্কানা গরি জওয়াব দঅ। হযরতে খদিজা জওয়াব দের, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আঁই চিনি অনে হন, অনে অবশ্যই অনর জবানে মুবারকত্তুন হনো সময় মিথ্যা হতা ন উনি, হনো সময় বেহুদা হতা আঁরা ন উনি। অনে যিয়ান হইবেন, ইয়ান কল্যাণওয়ালা হতা হইবেন, ভালাইল্লা হতা হইবেন। সেই কারণে আঁই হযরতে খদিজা আঁই কলমা ফইল্লাম, সুবহানাল্লাহ। এহন হযরতে খদিজা যেত্তে কলমা ফরিল, আঁর নবীর এক্কা দিল্লান শান্তি ন অয়? শান্তি। এহন হযরতে খাদিজা কলমার দাওয়াত যেত্তে কবুল গইল্যো, আঁর নবী অত্যন্ত খুশি। এহন তো ঘর ক্লিয়ার। ইয়ার ফরে চিন্তা গরের দে কি, বারে দাওয়াত দিয়ুম, বারে হারে দিয়ুম দাওয়াত। চিন্তা গইত্তে গইত্তে চিন্তা গরের দে কি, নবীর লই যিবা সব সময় উঠা বসা বন্ধুত্ব সম্পর্ক আছে, হদে ইবারে কলমার দাওয়াত দিয়াই। ইবার নাম কি? হযরতে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা। কিয়া? বন্ধু বান্ধবরে দাওয়াত ন দি যদি অন্য কিয়ারে দাওয়াত দিদ্দে, তোঁয়ার উয়ারে যারা আঁডে ইতারা তোঁয়ারে ন মানে, আবার তুঁই আবার আঁরার হইল্যা দাওয়াত এন ন হই। আঁর নবীর দূরদর্শিতা দেইক্কো না হইল্যা? আল্লাহ। নবী রহমতে দু আলম, সরওয়ারে কায়নাত ঘরত্তুন বার অই কদম মুবারক মারের, মনে মনে খেয়াল গরি দে আবু বকর সিদ্দিকরে দাওয়াত দি। আল্লাহর নবী যেত্তে নাকি আবু বকর সিদ্দিকর হাঁছে গেইয়ে, ইবা নবী, উইবা সাহাবা, সাহাবি। তইলে দ্বীনর দাওয়াতর লাই যে মানুষর হাঁছে যা ফরে, আঁরা সমস্ত মুরব্বি দ্বীন প্রতিষ্ঠা গরিবার লাই মানুষর ঘরে ঘরে বারে বারে যাই। ওয়া, ফোয়া ইবা আঁরে দ, ইবা এলম শিকক, ইবা দ্বীন শিকক, এন্ডিল্লা হইয়েরে ইতারা চাঁদা তুলি তুলিয়েরে ফোয়া ফইজ্জন্ত এলমে দ্বীন শিক্কে দিয়ে। ইয়ান সুন্নতে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আল্লাহর নবী, পেয়ারা হাবিব, হযরতে আবু বকর সিদ্দিকর দরবারত যেত্তে নাকি হাজির অইলো, আবু বকর সিদ্দিকরে হদ্দে কি, আবু বকর সিদ্দিক, নবুয়ত ফাইলাম, কলমা ফাইলাম, কলমার দাওয়াত দির, তুঁই কলমা গ্রহণ গরো। একত্ববাদর এবং কি একত্ববাদর অনুকরণ গরো। এই হতাগান হঅনর ফরে আবু বকর সিদ্দিকে বলে হদ্দে, ইয়া রাসূলুল্লাহ, এত্তে তো ইয়া রাসূলুল্লাহ ন হঅ, এত্তে হদ্দে ইয়া মুহাম্মদ। অনে যে নবুয়ত ফাইয়ন, কলমার দাওয়াত যে দিতে লাইগ্গন, ইয়ানর প্রমাণ কি, ইয়ানর দলিল কি, এক্কানা গরি জানঅ। আল্লাহু আকবার। আঁর নবীরে হদ্দে কি, অনে যে কলমার দাওয়াত দিতে লাইগ্গন আঁরে, ইয়ানর দলিল কি? অনে যে নবী বনিলেন, ইয়ানর দলিল কি? আঁর নবী তো ইন জানে নাকি ন জানে? নবী হই ফেলাইয়ে সাথে সাথে আঁর নবী বয়ান ফরমার, ও আবু বকর সিদ্দিক, আঁই নবী যে নবুয়ত ফাইলাম, কলমার দাওয়াত দির, ইয়ান দলিল আঁর হাছে নাই, ইয়ান দলিল তুঁই আবু বকর সিদ্দিকর হাছে আছে, তুঁই আবু বকর সিদ্দিকর স্বপ্ন। বেগ্গুন হন সুবহানাল্লাহ। হযরতে আবু বকর সিদ্দিক সাথে সাথে কলমা ফড়ি ইসলাম ধর্ম গ্রহণ গরি ফেলে। আবু বকর সিদ্দিকে টের ফাইয়ে। وہ صدیق اکبر، وہ فاروق اعظم، وہ صدیق اکبر، وہ فاروق اعظم، تھے عثمان و حیدر، صحابہ، صحابہ، حیات اپنی ساری لٹا دینے والے، کہ حق پہنچے در در، صحابہ، صحابہ۔ আল্লাহর নবী পেয়ারা হাবিবরে যেত্তে নাকি বলে জবাব দিলো, আল্লাহর নবী পেয়ারা হাবিবে হদ্দে কি, আমি যেই নবুয়ত ফাইলাম, আঁই যেই নবুয়তর তোঁয়ারে দাওয়াত দির, এই দলিল আমার কাছে নাই। এই দলিল হচ্ছে তুমি আবু বকর সিদ্দিকের ভিতরে রয়ে গেছে। ওই দলিল তুমি আবু বকর সিদ্দিকের স্বপ্ন। সুবহানাল্লাহ। আল্লাহু আকবার। আবু বকর সিদ্দিকর স্বপ্ন। ঘটনা কি? ঘটনা অইলদে কি, আবু বকর সিদ্দিক ব্যবসা গরিবল্লাই মক্কাত্তুন সিরিয়া মুলকে শামত গেইয়ে। মুলকে শামত যনর ফরে রাইত যাপন গরের, রাতি এক্কান স্বপ্ন দেইক্যে দে। স্বপ্ন কি? আসমানের চাঁদ জমিনর মইধ্যে ফরি টুরা টুরা অইয়ে। টুরা টুরা অনর ফরে প্রত্যেকটি টুরা মক্কার গলি গলি প্রবেশ গরের। সুবহানাল্লাহ। আবু বকর সিদ্দিকে হঅদ্দে, ইয়ান তো স্বপ্ন ভালা অইন্যা ফারে, হারাফ স্বপ্ন। মনে মনে হঅদ্দে, আঁরা বউত সময় স্বপ্ন দেহি দে, আসলত ভালা, দেখতে লাগে দে হারাফ। আসলর মইধ্যে হারাফ, দেখতে লাগে দে ভালা। এইল্লা বউত স্বপ্ন নয়? আবু বকর সিদ্দিকে চিন্তা গরের, আসমানর চান জমিনত ফরি টুরা টুরা অই যন। আবার চাঁদর টুরা এগিন মক্কার গলি গলি প্রবেশ গরর। ইন তো থুড়ামুড়া বেফার নয়, কঠিন স্বপ্ন, বিপজ্জনক স্বপ্ন হতে পারে। ঘুমত্তুন টান ফঅনর ফর চিন্তা গরের, এই স্বপ্নর তাবিল হনে জানে? হবর লতে লতে আহলে কিতাবর উগ্গা বড় আলেম, ইবা নাকি স্বপ্নর ব্যাখ্যা দিত ফারে, ভালা ব্যাখ্যা জানে, ইবার দরবারত গিয়ে। ইবার দরবারত যনর ফরে সমস্ত ঘটনা বেগ্গিন বুঝাই। আহলে কিতাবর আলেম স্বপ্ন ইয়ান শুনিয়েরে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুর চেহারা মোবারকর ইক্কা বলে চাই রইয়ে, হনো হতা ন হর। হযরতে আবু বকর সিদ্দিকে হঅদ্দে, কি ব্যাপার? অনরে স্বপ্ন কি দেখিলাম, সমস্ত ঘটনা অনরে হইলাম। অনে হনক্কান ব্যাখ্যা বিশ্লেষণ কেন দেইগ্গন? হারণলান কি ন হইবান না? একবার, দুইবার, তিনবারর ফরে হঅদ্দে, তুঁই বেশি ভালা স্বপ্ন দেইক্যো, তোঁয়াত্তুন স্বপ্ন ইয়ানর ভয় গরানা ফরিবো, তোঁয়াত্তুন ভয় গরনর হনো বিষয় নয়, তোঁয়ার নসিব ভালা, তোঁয়ার হোয়াল্লান ভালা। হদে কেন নসিব ভালা, কেন হোয়াল ভালা? এই হতাগান হঅনর ফরে হযরতে আবু বকর সিদ্দিকে বারবার যেঁত্তে প্রশ্ন গরের, আহলে কিতাবর আলেম ইবায় হঅদ্দে কি, ও আবু বকর, শোনো, শোনো, বেশি দেরি নাই, বেশি দেরি নাই। এই মক্কার জমিনত আখিরি জমানার নবী প্রকাশ অইবো। প্রকাশ অনর ভিতরে সর্বপ্রথম এই ইসলাম ধর্ম, কলমা এবং কলমার ব্যাপারে তোঁয়ারে দাওয়াত দিবো। কলমার দাওয়াত দনর ফোঁয়ারে ফোঁয়ারে সর্বপ্রথম সারা পৃথিবীর ভিতরে মরদফোয়ার ভিতরে অনে এক লম্বর কলমা গ্রহণ গরিন্না বনিবান। এই হতাগান হঅনর ফরে আবু বকর সিদ্দিক আশ্চর্য অইগেল গই, মনর মইধ্যে হতাগান গাঁথি রাইক্যে। 5টি বছর অতিবাহিত অই হনিকার হতা ইয়ান ন হয়। আল্লাহর নবী পেয়ারা হাবিব যেঁত্তে নাকি 5 বছর ফরে কলমার দাওয়াত যেঁত্তে নাকি হযরতে আবু বকর সিদ্দিকরে যেঁত্তে দিবল্লা আইলো, এই অবস্থার মইধ্যে আবু বকর সিদ্দিকে হঅদ্দে, অনে যে নবুয়ত ফাইলেন ইয়ানর দলিল কি? আমার নবী সাথে সাথে আল্লাহু আকবার হইয়েরে দিল দে কি, আঁই নবুয়ত ফঅনর দলিল আঁই নবী নয়, তুঁই আবু বকর সিদ্দিকর স্বপ্ন। সুবহানাল্লাহ। آپ بھائی جن کے آنے کی زمانے کو ضرورت تھی، آپ آئے جن کی آمد کے لیے بے چین فطرت تھی۔ آپ آئے جن کی خاطر مضطرب تھی وادیٔ بطحا، آپ آئے جن کے قدموں کے لیے کعبہ ترستا تھا۔ آپ آئے جن کی حق نے گود کی خلوت میں پالا تھا۔ آپ آئے جن کی دم سے عرش اعظم پر اجالا تھا۔ আল্লাহু আকবার, আল্লাহ। হতা হইতে চাইলাম দে আসলত, এই নবী রহমতে দু আলম। আল্লাহু আকবার, আল্লাহু আকবার। মানুষর ভিতরে কলমা ইসলাম ফোঁছাইবার লাই কত যে হষ্ট গরিল এই আবু বকর সিদ্দিকর ফরে, এবং মনে মনে খেয়াল গরি আস্তে আস্তে এরে এরে কলমার দাওয়াত দের। সমস্ত মক্কার বড় বড় নেতার মাথা খারাপ, বাপ নাই, মা নাই, এত সাহস, আমাদের পূর্বপুরুষের ধর্মকে উনি নেস্তনাবুদ করে, ধূলিসাৎ করে, নতুন ধর্ম এই মক্কার জমিনে প্রকাশ প্রচার করতে আমরা দিতে দিব না। আমরা কঠোরভাবে হস্তক্ষেপ করে মুহাম্মদকে মক্কার জমিন থেকে বিতাড়িত করব। এটাই ছিল আবু লাহাব, আবু জেহেল, উতবা, শাইবা, তাদের প্ল্যান। কিয়ামত পর্যন্ত ইসলামের বিরুদ্ধে, শরীয়তের বিরুদ্ধে এবং কি ইসলামের দাওয়াতের বিরুদ্ধে জায়গায় জায়গা এই তার বিরুদ্ধে সোচ্চার করনেওয়ালা একটি দল থাকবে, ঠিক কি না? একটি দল সব সময় থাকবে ইসলামের বিরুদ্ধে, কোরআনের বিরুদ্ধে, নবীর বিরুদ্ধে, সুন্নতে রাসূলের বিরুদ্ধে উঠতে দিবে না। কিন্তু কিয়ামত পর্যন্ত একটি হক কলমাওয়ালা একটি দল কিয়ামত পর্যন্ত আওয়াজ করতেই থাকবে। সবাই বলেন সুবহানাল্লাহ। এহন নবী দাওয়াত দের। নবী যেত্তে নাকি দাওয়াত দের, মানুষ যিবা নাকি আইয়্যে আঁর নবীর চেহারা মুবারক দেহি, হতা উনি কলমা ফরি মুসলমান অই যাইবো। কেন চেহারা ওয়া, কেন হতা। এহন উতবা, শাইবা, আবু লাহাব মশওয়ারা গরি, মক্কার জমিনত হন্দি হন্দি রুট আছে, হন্দি হন্দি মানুষ আইয়্যে, সমস্ত রুট ব্লক গরি দি ইতারার মানুষ। হনো মানুষ আইলে হড়ে যদ্দে? হদ্দে আব্দুল্লাহর বেটা মুহাম্মদ উগ্গা হদ্দে, বেগ্গুনে হন সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইবা যে কলমার দাওয়াত দের বুলি হর, নতুন ধর্ম আবিষ্কার গরের বুলি হর। ইবারে এক্কেনা চাইবল্লা যাইদ্দে, হদ্দে না, ন যাইবো। ই মারাত্মক মানুষ। এন হইলে হদুন যাগই আর হদুন তার ফরে এরে এরে আই যাগই। আইয়নর ফরে জানত বাজি যায়। সুবহানাল্লাহ, সুবহানাল্লাহ। আঁর নবী রহমতে দু আলমর দরবারত আইয়নর ফরে তারা বাজি যায়। কিছুক্ষণ, কিছুদিন ফর বিশাল উগ্গা দল, দূরত্তুন 18-20 জনর উগ্গা দল বলে আইয়্যে। ইতারা এই জাগার বড় বড় মানুষ। আবু লাহাব হদ্দে, তোঁয়ারা এদ্দুন মানুষ হড়ে যদ্দে? হদ্দে আব্দুল্লাহর বেটা মুহাম্মদর এডে সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এডে যাইদ্দে। হদ্দে বাজ, এডে ন যাই। হদ্দে কিয়া? হদ্দে বাজ, ইবা আঁরার ধর্ম নাশ গরি দি, বেগ্গিন নাশ গরি দের। এতদিন পর্যন্ত আঁরা যেই ধর্ম লই আছিলাম, ধর্ম ইবা বলে বাতেল ধর্ম, অমুক সমুক এন্নিল্লা। এদ্দুর যেত্তে হতাগান হইয়্যে তারা চিন্তা গরের দে কি, ইতারা উগ্গা ডায়লগ শুরু গরি দিয়ে, মুহাম্মদ হদ্দে ইবা ফঅল। নাউজুবিল্লাহ। আমার নবী কি পাগল? আওয়াজ দিয়ে বলতে হবে, আমার নবী কি পাগল? না। নবী মুহাম্মদ পাগল, পাগলর হাছে কিয়ল্লা যঅ তোঁয়ারা? এত মাইন্য গইন্য মানুষ তোঁয়ারা। এডে এহন তিন ফাট অইয়্যে। এক ফাট হদ্দে যেত্তে ফঅল হর এডে কিয়ল্লা যাইতাম, আঁরা যাইগি। আর এক ফাট হদ্দে যেত্তে আলেম এদ্দুর দূরে চাইয়েরে যাইয়েরে। আর এক গ্রুপে হদ্দে কি, একজনরে ফঅল হইবল্লাই মক্কার বড় বড় নেতা, মক্কার বড় বড় ক্ষমতাসীন নেতা এনগুরি থিয়াই থিয়াই থিয়াইয়েরে কিয়ল্লা মানা গরা ফরের, নিশ্চয় কিন্তু আছে। সুবহানাল্লাহ। হনিকার হতা ন উনি 18-20 জন সমস্ত মানুষ বেগ্গুন বলে ঢুকি গেইয়্যে। ঢুকিয়েরে যেত্তে সাম্মর মিক্কা গেইয়্যে, দেহেদ্দে আঁর নবী হাতিমে কাবা। যারা মক্কার মইধ্যে গিয়ন তারা দেখ, আদ্দেন এক্কান দেবাল ন দেহন না, ইয়ানরে হদ্দে হাতিমে কাবা। আল্লাহর নবী, পেয়ারা হাবিব হাতিমে কাবার ভিতরে বইয়েরে কোরআন মজিদর তেলাওয়াত গরের। কোরআন মজিদর যেত্তে নাকি তেলাওয়াত গরের, সমস্ত 18-20 জন কাফের বেয়াগ্গুন বলে নবীর পিছনে থিয়াই থিয়াই কালামুল্লাহ শুনের। আল্লাহু আকবার। দুনিয়ার মানুষ শুনো, ফরাদ্দে হরে? আল্লাহর নবী রহমতে দু আলমর জবানে মুবারক, রসুলুল্লাহর জবান, এই রসুলুল্লাহর জবান, আল্লাহর কালাম, কালামুল্লাহ, ফরাদ্দে বাইতুল্লাহর মইধ্যে, বাইতুল্লাহর মইধ্যে আল্লাহর কালাম, রসুলুল্লাহর জবান, যেত্তে কোরআন মজিদর তেলাওয়াত যেত্তে শুরু গরি দিয়ে, সমস্ত কাফের মুশরিক 18-20 জন বেয়াগ্গুন বলে নামাতি থিয়াই থিয়াই সুন্দর গরি উনের, উনতে উনতে তারা চোখ বন্ধ অই, চোখ বন্ধ অনর ফরে কিছুক্ষণ ফরে যেত্তে তারা চোখ মেলিল, চোখ মেলনর ফরে দেখেদ্দে ফুরা বাইতুল্লাহ বলে ঝিকঝিক গরের, ফুরা বাইতুল্লাহ বলে আলোকিত অইয়েরে গিয়ে। সমস্ত মানুষ বেয়াগ্গুনে হদ্দে, কি ব্যাপার? বাইতুল্লাহ শরীফ কেনে এত সুন্দর গরি জ্বলের, হত্তুন ফোকাস মারিল, হত্তুন এই আলোকিত অইল? খেয়াল গরি চাদ্দে আমার নবী রহমতে দু আলমের নবুয়তের চেহারার ঝলকের কারণে বাইতুল্লাহ আলোকিত হয়ে গেছে। সুবহানাল্লাহ, আল্লাহু আকবার, আল্লাহু। درفشانی نے تیرے قطروں کو دریا کر دیا، دل کو روشن کر دیا، آنکھوں کو بینا کر دیا۔ خود نہ تھی جو راہ پر اوروں کے ہادی بن گئے، کیا نظر تھی جس کہ نظروں سے مسیحا کر دیا، کیا نظر تھی جس کہ نظروں سے مسیحا کر دیا۔ আল্লাহর নবী রহমতে দু আলমর নবুয়তর চেহারার ঝলকর কারণে বাইতুল্লাহ যেত্তে নাকি ঝিকঝিক যেত্তে গরের, সমস্ত 18-20 জন বেয়াগ্গুন বলে আঁর নবীর সামনে আইয়েরে হদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, কলমা ফরাই দন, মুসলমান বানাই দন। বেয়াগ্গুনে হন সুবহানাল্লাহ, আল্লাহ, আল্লাহ, আল্লাহু। আওয়াজ ইনে ন অইবো, আরো অওয়া ফরিবো। আল্লাহ, আল্লাহ। تیری زباں ہو اس کا نام، تیرا دل ہو اس کا گھر، ڈر کر بھاگیں سب شیطان، تو صرف ایک خدا سے ڈر۔ আল্লাহ, আল্লাহ। اس کو سوالی سے ہے پیار، مانگ دعائے شام و سحر، ہم محتاج ہیں وہ مختار، ہم ناچیز ہیں وہ اکبر۔ আল্লাহ, আল্লাহ। আল্লাহর নবী রহমতে দু আলমর হাত মুবারকর লই হাত লাগাই কলমা ফরি ইসলাম ধর্ম যেত্তে গ্রহণ গরিল, গ্রহণ গরনর ফরে যেত্তে তারা আঁর নবী হদ্দে, তোঁয়ারা যও, এহনো পরিবেশ অনুকূলে ন আইয়ে, কলমার দাওয়াত দিবা ঘরর ভিতরে চুপকে চুপকে, এবং কি ভিতরে ভিতরে, প্রকাশ্য এহনো পর্যন্ত কলমার দাওয়াত দঅনর মতো পরিবেশ ন আইয়ে। চাইয়ো, বেহোশ হনো হতা ন হইবা, হনো কিছু ন গরিবা, যতক্ষণ পর্যন্ত আমি নবী পেয়ারা হাবিবে এলান ন গরি, এলানর আগ পর্যন্ত খবরদার, খবরদার, তোঁয়ারা কলমার দাওয়াত প্রকাশ্য তোঁয়ারা ন দিবা। এই হতাগান হনর ফরে তারা বেয়াগ্গুন রমি যা যা। দঅন আছে, সমস্ত হেদায়ত বেগ্গুন দঅনর ফরে যেত্তে তারা বিদায় লইয়েরে যার, এবার কমবখত আবু জেহেল, কমবখত আবু লাহাব, তারা যেত্তে নাকি সাক্ষাৎ গইল্লো, গেলা কি ফাইলে? ইতারারে যেত্তে হতাগান ঠাস মারিয়েরে হঅর, ইতারা বেগ্গুনে হঅদ্দে, ও ভাই, নিয়ামত ফাইয়ো কদর ন গরর, নিয়ামত ফাইয়ো, বরকত ফাইয়ো কদর ন গরর। হবক এক্কান হতা মনত রাইবা, এত বড় নিয়ামতর কদর ন গইল্লে ধোঁকা হাইবা, বেইজ্জত অইবা, অপদস্থ অইবা। হতাগান হঅনর ফরে ইতারা বেগ্গুন এক বাক্য হঅদ্দে, আঁরা মুহাম্মদর গোলাম বনি গেইলাম, মুহাম্মদর হাতে হাত লাগাই কলমা ফড়ি ইসলাম ধর্ম গ্রহণ গইল্লাম। বেগ্গুনে হন সুবহানাল্লাহ। ইতারার মাথা হারাফ। এক্কুত্তরে এদুন মানুষ মুসলমান অই যন। এহন কি গরিত ফারি চাই? আবার মিটিং বইস্যে। ফল টল তো বউত হই চাইলাম, তারফরও তো মানুষ যারগই তো এক্কান হতা। মিটিংঅর সিদ্ধান্ত নিই দে কি, আঁরা আজিয়ার তারিখত উগ্গুয়া ডায়লগ ব্যবহার গরিগম কি, মুহাম্মদ উনি হচ্ছে জাদুঘর, সবাই বলেন নাউজুবিল্লাহ। আঁর নবী রে জাদুঘর, এই হতাগান তারা জায়গায় জায়গায়, মক্কার গলি গলি সব জায়গায় প্রসিদ্ধ এবং জায়গায় জায়গায় এলান করতেছে, আব্দুল্লাহর বেটা মুহাম্মদ, সবাই বলেন সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, উনি জাদুঘর, উনি জাদুঘর, এই ধরনের এলান করতেছিল। ইসলামর হাজ গইল্লে অহবাত আছে, আছে কি না? জিয়ল আছে কি না? নির্যাতন আছে কি না? হওয়া ফরিবো। এনে বই তাইলে হনো হতা ন হইলে হনো অসুবিধা নাই। আঁর নবী 40টি বছর পর্যন্ত আল আমিন ছিল, সত্যবাদী ছিল, আমানতদার ছিল, সবার সম্মানের মুকুট ছিল, সব কিছু ছিল। যখন আমার নবীর জবানে মোবারক থেকে কলমার দাওয়াত যখন দিচ্ছিল, কলমার এলান করতেছিল, সাথে সাথে পুরা মক্কা নবীর বিরুদ্ধে চলে গেছে। সুবহানাল্লাহ। ইসলামর হাম গরিবান আবার মানুষ দুশমনি ন গরিবো, ইসলামর হাম গরিবান মানুষ হাসদ ন গরিবো, ইসলামর পক্ষে হাজ গরিবান মানুষ বিরুদ্ধে ন থাইবো, এটা হতে পারে না। এটা হচ্ছে সুন্নতে রসুল, এটা হচ্ছে সুন্নতে সাহাবা, এটা হচ্ছে সুন্নতে মার্দে মুজাহিদিন। সবাই বলেন সুবহানাল্লাহ। তারা এলান গরের কি? মুহাম্মদ ইবা জাদুঘর। ও মারে, মানুষ আনি বন্ধ অইয়ে। ইতারা হদ্দে আঁরা তো কামিয়াব, আঁরা তো কামিয়াব। কিয়া জাদুঘর যেত্তে হর বাদি বেডে গেলে এন গরি জাদুগরি গরিবো দে, এক্কু জাদুগরি তুঁই ইবার পক্ষে অই যাইবা। قادرا قدرت تو داری بر کمال، أنت ربي أنت حسبي ذوالجلال۔ قادرا قدرت تو داری، ہر چه خواهی آن کنی، مرده را تو جان بخشی، زنده را به جا کنی۔ সমস্ত বেগ্গুন যেত্তে নাকি মুহাম্মদ যেত্তে নাকি এ হতাগান হর জাদুঘর, জাদুঘর, সমস্ত মানুষ বেগ্গুন আতঙ্ক অইয়ে। কিন্তু আল্লাহ পাকর কুদরতর কিরিশমা অইলদে কি হইতার না? মক্কার জমিনর মইধ্যে উগ্গুয়া বড় জাদুঘর আছিল, যিবার নাম অইলদে কি? জামাদ। জামাদ নামক একজন বড় জাদুঘর ছিল। ইবা মনে মনে চিন্তা গরের, মক্কার জমিনত আবার আঁত্তু বারা বড় জাদুঘর আঁই এক্কা চাই। ইবা বলে আইয়ের। আবু জেহেলে লত ফাইয়ে। কিরে জামাদ, তুঁই হডে যঅ, সম্মানী মানুষ? হদ্দে ইবা বড় জাদুঘর, হদ্দে আঁত্তু বারা বড় জাদুঘর ইবা হন, আঁই এক্কা চাইবল্লা যাইদ্দে। হদ্দে বাদি ন যাইবা, তোঁয়াত্তু বারা বড়, হদ্দে আঁই চাই। ইবা ন মানিয়েরে যেত্তে নাকি আইলো, আইয়েরে দেহেদ্দে অদে আঁর নবী হাতিমে কাবার ভিতরে বইয়েরে সূরায়ে আর রহমান তেলাওয়াত গরের। এই জামাদ নামক ব্যক্তি আল্লাহর নবী রহমতে দু আলমর পিছনে সূরায়ে রহমান যেত্তে নাকি তেলাওয়াত গরের, সুন্দর গরি চোখ বন্ধ গরি বলে যেত্তে নাকি উনের, উনতে উনতে যেত্তে নাকি নবীয়ে হতাগান ফরিলো, فبأي آلاء ربكما تكذبان. আল্লাহর নবী রহমতে দু আলম যেঁত্তে এই আয়াত ফইজ্জন্ত তেলাওয়াত গরিল। আল্লাহু আকবার, দুনিয়ার মানুষ শোনো, জামাদার ফুরা শরীর হাঁফি উইট্টে। আবার যেঁত্তে নবী এই আয়াত, আবার যেঁত্তে হদ্দুর যাইয়েরে ফইল্লো, জামাদার দুনো চোগত্তুন বলে ফানি বাইর অইল। ইয়ার বাদে আবার তৃতীয়বার যেঁত্তে فبأي آلاء ربكما تكذبان যেঁত্তে তেলাওয়াত গরিল, এই জামাদে বরদাস্ত গরি ন ফারে, আঁর নবীর সামনে আইয়েরে হদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আমি হলাম মক্কার জামাদ। আল্লাহু আকবার। আঁর নবী হদ্দে, তোর নাম নে জামাদ? তাহলে বুঝা গেল জামাদ এটুকুনি প্রসিদ্ধ মানুষ ছিল। আল্লাহর নবী হদ্দে, তোর নাম নে জামাদ? হদ্দে, আমার নাম জামাদ। এই জামাদে হদ্দে, আমি সাক্ষ্য দিচ্ছি, আসমানের নিচে, জমিনের উপরে যত প্রকারের জাদুগরি আছে, সব জাদুগরির জ্ঞান আমার কাছে আছে। কিন্তু ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, অনর জবানত্তুন যে কালাম শুনিলাম, এই কালামর লই আঁর জাদুগরির লই হনোদিন মিল নঅর, মিল ন অইবো। আঁই বুঝিত ফাইল্লাম অনে এই জগতর হনো দাওয়াত নয়, আসমানওয়ালার দাওয়াত দিবল্লা অনে আইস্যন, আঁই জামাদে সাক্ষ্য দির। ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, অনে আঁরে এক্কানা গরি কলমা ফরাইয়েরে দন, আঁরে কলমা ফরাইয়েরে দন। আল্লাহর নবী উঁয়ারে উঁয়ারে হাত মুবারককান দিয়েরে বলে জামাদরে কলমা যেঁত্তে ফরাইয়েরে দিল, জামাদ বলে হানতে হানতে রসুলর সামনে। আল্লাহর নবী রহমতে দু আলমরে হদ্দে কি, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, এতদিন পর্যন্ত আমি জামাদে অনর বিরুদ্ধে ষড়যন্ত্র আঁই নিজে গরগিলাম, এদিন বেয়াদবি গরগিলাম, অনর বিরুদ্ধে ষড়যন্ত্র গরগিলাম, এহন কেন গরি মাফ অইবো এক্কানা গরি অনে আঁরে হন। আল্লাহর নবী রহমতে দু আলম বয়ান ফরমার, ও জামাদ, হনো টেনশন নাই, হনো ফিকির নাই। তুঁই যেঁত্তে কলমা ফরিলে, আল্লাহ পাক রব্বুল আলামিন তোঁয়ার জিন্দেগির সমস্ত গুনাহ বেগ্গিন আল্লাহ পাকে মাফ গরিয়েরে দিয়ে, সুবহানাল্লাহ। হতে চাইলাম দে কি, নবী এই ঘরে ঘরে বারে বারে যাই মানুষের কলবের ভিতরে ইসলামীওয়ালা বানাইবল্লাই, জন্নতবাসী গরিবল্লাই সারা জীবন হষ্ট গরিয়েরে গেইয়ে। আঁর নবীরে 2.5টা বছর বয়কট গরি রাইক্কে। আহ, ফানি নাই, দানা নাই। আঁরা 2.5টা বছর ন, 2.5 ঘন্টা সহ্য গরিম না? আঁরা মুসলমান, কলমা ফরিলাম, এদিনকে মুসিবত আবাদি এন ন হই। আঁরা নবীরে মহব্বত গরি, আঁরা কলমাও ফইল্লাম, নামাজ ফইল্লাম, যাকাত দি, হজ গরি, আঁরার উঅর কা মরার এদিন মুসিবত এন হইয়েরে বউক্কা, এবে ইসলামর প্রতি এক্কান অনীহা পর্যন্ত আইবো দে ন। এই নবী রহমতে দু আলমরে 2.5 বছর পর্যন্ত হানা ফিনা, দানা ফানি বেগ্গিন বন্ধ। একদিন বলে নবী হদ্দে, খদিজা, তুঁই সম্ভ্রান্ত পরিবারর সন্তান মেয়ে। আজিয়া তুঁই আঁর আগ্গর মইধ্যে আইয়নর হারনে আরামর ঘুম হারাম, আরামর বিছানা হারাম, আরামর হাইদ্য অনরে দি ন ফারির। ইয়ানল্লা হনো মনত হষ্ট আইনতে লাইগ্যো না। আল্লাহ। হযরতে খাদিজা বয়ান ফরমাদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, অনে সুস্বাদু হানা দি ন ফাইত্তো লাইগ্যন, মনর মইধ্যে হষ্ট নাই, আরামর বিছানা নাই, হনো হষ্ট নাই, আরামর ঘুম নাই, হনো হষ্ট নাই, ফাতা হাই হাই জিন্দেগি হাডা ফরেদ্দে ইয়ানল্লা হনো হষ্ট আঁত্তুন নাই। আঁত্তুন হষ্ট লাগে দে হঁত্তে ইয়া রাসূলুল্লাহ, মইধ্যে মইধ্যে আঁই এক্কেনা গরি হাপ্পাই হাপ্পাই অনর চেহারা মুবারককান চাই। আঁই যেঁত্তে অনর চেহারা মুবারককান যেঁত্তে এক্কেনা গরি অন্ধকার দেহি, আমি হযরতে খদিজা এঁত্তে মনর মইধ্যে বেশি হষ্ট ফাই। সুবহানাল্লাহ, আল্লাহু আকবার, আল্লাহ। গুলিস্তানে আলম, গুলিস্তানে আলম, کہ جن کی ہے پیغام رسالت ہے، تو نے کی ہے یہ پیغام۔ সারা পৃথিবীর মইধ্যে আঁর নবীর মিশন ছিল, দুনিয়ার জমিনে একজন যেন জাহান্নামী না থাকুক, জান্নাতবাসী অইয়া যায়। আচ্ছা, নবীজি এদিন হষ্ট গইল্লো, সাহাবায়ে কেরাম এদিন তো হষ্ট গইল্লো, এই ইসলামরে মদ হাই, জুয়া হাই, in carrom board খেলা হাই হাইয়েরে বরবাদ গইল্লে, এই জবাব কাল কিয়ামতের ময়দানে আল্লাহর দরবারত দিয়া ফরিবো না ন ফরিবো? হযরতে সুলাইমান আলাইহিস সালাতু ওয়াস সালাম, ইবার নাম উইন্নো ন? ন, ন। হযরতে সুলাইমান ইবা উগ্গুয়া নবীও আর বাদশাও। নবীও আছিল, বাদশাও আছিল, আর এক্কান গুণ ইবাত্তুন বেশি আল্লায় দিয়ে, ইয়ান অইলদে علمنا منطق الطير। ফেগে কি হঅর, ফশুয়ে কি হঅর, ছঅলে কি হঅর, বিলাইয়ে কি হঅর, সমস্ত ফেগ ফশুর আওয়াজর অর্থ জাইনতো, ইবার নাম হযরতে সুলাইমান আলাইহিস সালাতু ওয়াস সালাম। একদিন হযরতে সুলাইমানে উম্মতরে বোয়া গরাই, এন্ডিল্লা গরি বোয়া গরাই। উম্মত অক্কলরে হঅদ্দে, ও আঁর উম্মত, আফসোস লাগে হদে আঁত্তুন তোঁয়ারার এক্কে চাইলে। হদে কেন? তোঁয়ারাত্তুন যদি উগ্গুয়া ফেঁচার গিয়ান থাকিলো, আঁই সুলাইমান হইলাম আল্লাহর দরবারত কবুল অতে হনো বিষয় ন। হযরতে সুলাইমান বলে আশ্চর্য, উম্মত অক্কল বলে আশ্চর্য, ইন আঁরার নবীয়ে কি হঅর? হযরতে সুলাইমান হঅদ্দে, আঁই এক সময় উল্লু, অর্থাৎ ফেঁচা, ফেঁচা। আঁই ফেঁচার লই হতা হই। হার লই হতা হঅদ্দে? ফেঁচার লই। ফেঁচাত্তুন প্রশ্ন গরেদ্দে হযরতে সুলাইমান, ও ফেঁচা, তুঁই খেতির হনো গুলা গালা, ফল ফুরুট কা ন হঅ, হারন কি? হযরতে সুলাইমানে ফেঁচাত্তুন ফুছার লর। এই ফেঁচা, তুঁই খেতির হনো জিনিস, গুলা গালা হনো জিনিস, ফল ফুরুট হনো জিনিস তুঁই ন কা হঅ, হারন কি? এই প্রশ্নগান যেত্তে নাকি বলে গরিলো, এই ফেঁচায়ে জবাব দের, ইয়া নবী আল্লাহ, ইয়া নবী আল্লাহ, আঁরা গুলা গালা ন হাই দে কি হারনে ইয়া রাসূলুল্লাহ হইয়ুম না? ও সুলাইমান, আল্লাহর নবী, আঁরা গুলা ন হাই দে এই হতাল্লাই। যেই গুলা এবং সমস্ত বেগ্গুনর আদি পিতা হযরতে আদম আলাইহিস সালাতু ওয়াস সালাম। হযরতে আদম জান্নাতের মধ্যে গুলা হঅনর দ্বারাই আল্লাহ অসন্তুষ্ট এক্কানা গরি প্রকাশ গরি গিয়ে, যার কারণে আল্লাহ ইবারে জন্নতত্তুন এক্কানা গরি দুনিয়ার জমিনর মধ্যে এতেরে লামাই ফেলাইয়ে, জন্নতর মধ্যে আর তাইবল্লাই তেরে ন দে। আল্লাহ অসন্তুষ্ট অইয়ে, নারাজ অইয়ে, এই তারিখ হইতে ধরিয়েরে আঁরা ফেঁচা অক্কল আল্লাহরে ভয় গরি, ডরাই। হযরতে আদম হাইয়ে দে আল্লাহ বরদাস্ত ন গরে। আঁরা সামান্য মখলুক যদি আঁরা হাই দে আল্লাহ রাগান্বিত অইবো বুলিয়েরে ডরে আঁরা গুলা হঅন্নান, সবজি জাতীয় হনো জিনিস হঅন্নান আঁরা বাদ দি ফেলাইয়ি, সুবহানাল্লাহ। হযরতে সুলাইমানে আবার ফুছার লদ্দে কি, ও ফেঁচা, তোঁয়ারা ফানি কা ন হঅ? ফেঁচায় বলে কি ন হা? আঁরা তো হইন ন ফারি, কিতাবত দেখি দি, কিতাবত হঅদ্দে হইন দি। হযরতে সুলাইমানে হঅদ্দে, ফেঁচা, ফানি কা ন হঅ? এই ফেঁচা জবাব দি, ইয়া নবী আল্লাহ, ইয়া নবী আল্লাহ, কেন গরি ফানি হাইয়ুম, যেই ফানির কারণে হযরতে নূহ আলাইহিস সালাতু ওয়াস সালামর কওমরে সারা পৃথিবীরে ধ্বংস গরি দিয়ে দে ন না, আযাব ন না, গজব ন না? এই গজবর কারণে আঁরাত্তুন ভয় লাগে, আঁরাত্তুন বেশি খারাপ লাগে। এই হতাল্লাই আঁরা ফানি হঅন্নান বাদ দি, যেই তারিখর মধ্যে হযরতে নূহ আলাইহিস সালাতু ওয়াস সালামর কওমরে ফানির মাধ্যমে ডুবাইয়েরে নেস্ত নাবুদ গরি দিয়ে, অস্তিত্ব বিলীন গরিয়েরে দিয়ে, এই তারিখ অতে ধরি আঁরা ফেঁচা অক্কল ফানি হঅন্নান বাদ দি ফেলাই। جنت کی اگر شوق ہو تم یاد خدا کن، دوزخ کی اگر خوف ہو تم خوف خدا کن۔ دنیا میں ہو دنیا کی طلبگار نہیں ہو، بازار سے گزرے ہو خریدار نہیں ہو۔ হযরতে সুলাইমান আশ্চর্য গেল গই, কি ব্যাপার? উগ্গা আমাপোষ ফেঁচা, যিবার হনো অস্তিত্ব নাই, যিবার হনো হারন নাই, ইবা কেনে এন্ডিল্লা গরিয়েরে হতা হঅনান লয়? আঁর উম্মত অক্কল যদি আল্লারে এরে হিম্মা গরি ডরাইতো দে অয়, আঁর উম্মত তো দুনিয়ার মইধ্যে বেহেশতির লকব ফাই ফেলাইতো। উগ্গা ফেঁচায় ফইজ্জন্ত গুলা হঅন্নান বাদ দি আল্লারে ডরে, এবং উগ্গা ফেঁচা ফানি হঅন্নান বাদ দি আল্লারে ডরে। আল্লার নবী হযরতে সুলাইমানে ইবারে আবার প্রশ্ন গরেদ্দে কি, ও ফেঁচা, আঁর এক্কান তুঁই জবাব দঅ না, উত্তর দঅ না। হদে কি হঅন না? হদে তুঁই দিনর মইধ্যে কা বাইর নঅ, রাতিয়া কিল্লা তুঁই বাইর অ, হারনান কি? ফেঁচায়ে জবাব দেদ্দে, ইয়া নবী আল্লাহ, ইয়া নবী আল্লাহ, ও আল্লার নবী, শুনো, শুনো, দিনর মইধ্যে বাইর নঅ দে আঁরাত্তুন বেশি খারাপ লাগে, বেশি আশ্চর্য লাগে, বেশি হিংসা লাগে। আশরাফুল মখলুকাত নামক যে সমস্ত আল্লার বান্দা অক্কল আছে, ইতারা দিনর মইধ্যে দেখি দে ঝগড়া বিবাদ গরে, মারামারি গরে, হাড়াহাড়ি গরে, জাগার লাই, জমিনর লাই হিংসা বিদ্বেষ লই গীবত শেকায়ত গরি গরি, রোডে রোডে, বাজারে বাজারে তারা এগজ বারবার মারামারি গরে। আঁরার ফেঁচা অক্কলর নজরত যেত্তে নাকি এই জিনিস্সান ফরে, আঁরাত্তুন বেশি খারাপ লাগে, বেশি ফেরেশান লাগে। এই হতাল্লাই এই ঝগড়া বিবাদ আঁরার নজরত ন ফরিবল্লা বুলিয়রে আঁরা দিনর বেলার মইধ্যে বাইর নঅ, রাতর বেলার মইধ্যে বাইর অই। বেগ্গুনে হন সুবহানাল্লাহ। سب کی بخشش وہی گناہ، شرط ہے استغفار مگر، ہم مانگتے ہیں وہ دانہ، اس سے تو شرم نہ کر۔ আল্লাহ, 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 আল্লাহ। ফিলিস্তিনর উগ্গুয়া গুরা ফোয়ায়ে ডাক মারে দে, হাসবুনাল্লাহ। ইহুদি নাসারা ফিছে সরি যাবে। নাবালেগ। এত স্পিড, এই আওয়াজের ভিতরে এত মাধুর্য আছে এবং ভয় ভীতি আছে। মুসলমানের আওয়াজ, ফিলিস্তিনের ছোট বাচ্চারা যখন আওয়াজ দেয়, হাসবুনাল্লাহ, আল্লাহ যথেষ্ট, তোমার কোনো শক্তি নাই আমাকে গুলি করে হত্যা করতে, না হয় তুমি গুলি করো। এই কথা বলে ফিলিস্তিনের ছোট ছোট বাচ্চারা, ঠিক কি না? আল্লাহ, আল্লাহ, আল্লাহু লা, ہر دم اللہ، اللہ، اللہ کر، نور سے اپنا سینہ بھر، اللہ، اللہ۔ হযরতে সুলাইমানে বলে আবার প্রশ্ন গরেদ্দে, ফেঁচা, তুঁই মানুষর আবাদি জাগার মইধ্যে তুঁই ন চরো, তুঁই এগজ জঙ্গলে জঙ্গলে, পাহাড়ে পর্বতর মইধ্যে কিয়া চরো, হারনান কি? হত সুন্দর সুন্দর জমিন, হত সুন্দর সুন্দর এলাকা আছে, এলাকা তুঁই কি ন গরো, ন চরো? এগজ পাহাড়ে পর্বতর মইধ্যে কিয়া তুঁই চরি চরি থাহো, হারনান কি? এই হতাগান হঅনর ফরে বলে ফেঁচায়ে জবাব দেদ্দে, ইয়া নবী আল্লাহ, ইয়া নবী আল্লাহ, যেগিন নাকি আবাদি জাগা আছে, আবাদি জাগা ইন অইলদে মানুষর মিলকিয়ত, মানুষর মালিকানা। আঁই আল্লার মখলুক, আঁই মানুষর মালিকানার জমিনর মইধ্যে চরিবল্লা তৈয়ার নাই। পাহাড় পর্বত যেগিন নাকি আছে, এগিন ডাইরেক্ট মিরাসুল্লাহ, আল্লার মিরাস। সেই কারণে আঁই হনো বন্দার জমিনত যাইবল্লা তৈয়ার নাই, চরিবল্লা তৈয়ার নাই। আঁই যেন আল্লার মখলুক, আল্লার জমিনর মইধ্যে আঁই চরি চরি থাকি। বেগ্গুনে হন সুবহানাল্লাহ। হযরতে সুলাইমানে বলে হদ্দে কি, ও ফেঁচা, আর বেশি প্রশ্ন গইত্তাম ন তোঁয়ার হাছে, আর মাত্র উগ্গা প্রশ্ন গরিয়েরে শেষ গরি দিয়ুম। হদে কি প্রশ্ন? হদে তুঁই যেত্তে নাকি রাতিয়া বাইর অ, রাতিয়া বাইর অনর ফরে তুঁই উগ্গা আওয়াজ গর, এবং আওয়াজ গরদে ইবা এক রকম, ইয়ার বাদে শেষ রাতিয়া যিবা তুঁই আওয়াজ গর, ইবার আওয়াজ আরেক রকম, এবং রাইতর শুরু আওয়াজ যিবা গর, ইবার মানি কি এক্কানা গরি আঁরে জানঅ। শেষ রাতিয়া যিবা আওয়াজ গর, ইবার অর্থগান কি এক্কানা গরি আঁরে জানঅ। হযরতে সুলাইমানে যেত্তে প্রশ্ন গরিল, এই প্রশ্নর জবাব দের, উত্তর দের দে, ইয়া নবী আল্লাহ, আঁই যেত্তে রাইতর শুরুর ভাগর মইধ্যে যেত্তে আঁই চলাফিরা গরি জঙ্গলে জঙ্গলে, পাহাড়ে পাহাড়ে যেত্তে আঁই চলাফিরা গরি, আঁর নজরর মইধ্যে ফরে বড় বড় কবরস্থান অক্কল দেহা যায়, হত বড় বড় ক্ষমতাশীল মানুষ, আল্লাহু আকবার, ইতারা হত সুন্দর গরি চরি চরি এবং তারা দুনিয়ার জমিনর মইধ্যে আছিল। রাইত হইলে রাইত, দিন হইলে দিন, এবং বইলে আট এবং তিয়াইলে বাজার হদে এরহিম্মা মানুষ। আজিয়া কবরস্থানত ফরি রইয়ে, হেরে হনো আওয়াজ নাই তারাত্তুন। এগিন দেখি দেখি আফসোস গরি, এই দুনিয়ার মানুষ এত লোভ লালসা লইয়েরে দুনিয়ার জমিনত এন গরি কেনে ফুর্তি গরিত্তারে, এত বড় বড় মানুষ কবরস্থানর মইধ্যে ফরি রইয়ে হারি, এই কবরস্থানর ইক্কা চাইলে এক্কানা গরি বুঝত ন আইয়ে না, হত বড় বড় মানুষ আজিয়া এডে ফরি রইয়ে, ইতারার হনো আওয়াজ তো ফা ন যার। ও ইনসান জাতি, এন গরি কেল্লা তোঁয়ারা অলসতা গরর, যা মনে হয় তা গরর, এন্ডিল্লা আফসোস গরি, আঁই ফাঁসে উগ্গা আওয়াজ গরি, ইবা অইলদে কি রাইতর শুরুর আওয়াজ। বেগ্গুনে হন সুবহানাল্লাহ। হযরতে সুলাইমানে হদ্দে কি, তুঁই শেষ রাতিয়া আওয়াজ গরদে ইবা এক্কানা গরি হঅ না। আঁরা যেত্তে পাহাড়ে পাহাড়ে থাকি, জঙ্গলে জঙ্গলে যেত্তে নাকি আঁরা থাকি, আল্লাহু আকবার, আল্লাহর নিয়ামত, আল্লাহর রহমত, আল্লাহর যত কিছু রহমত নিয়ামত আছে, ইন বেগ্গিন শেষ রাতিয়া যেত্তে আল্লাহ পাকে বর্ষিত গরে, ইন বেগ্গিন আঁরা ফেঁসা অক্কলে যেত্তে নাকি আঁরা দেখি, আঁরার দেহনর দ্বারাই আঁরাত্তুন আফসোস লাগে। হারে বনি আদম, শেষ রাতিয়া যেত্তে কুরিয়ান হম্বল বেড়াই বেড়াই তুঁই যে আরো ভালা গরি ঘুম যর, আরো ভালা গরি তুঁই যে ঘুমর মইধ্যে ফরি রইয়ো। ও যুব সমাজ, তোঁয়ারা নামাজ ফইজ্জন্ত ফরিবল্লা তৈয়ার ন, ফজরর নামাজ ফইজ্জন্ত তোঁয়ারা ফরিবল্লা তৈয়ার ন। এগ্গুয়া আমাম বোস ইবা ফইজ্জন্ত হদ্দে কি আল্লাহ পাকর নিয়ামত ঝরি ঝরি দে ফরের, লইবল্লা হনো মানুষ কেনে নাই। এই হতাগান আঁত্তুন আফসোস লাগে দে হতাল্লাই বড় বড় আওয়াজ গরিয়েরে আঁই হতাগান হই, বেগ্গুনে হন সুবহানাল্লাহ, আল্লাহু আকবার। نہ مومن ہے نہ مومن کی امیری، رہا صوفی‌گری روشن ضمیری۔ خطا سے پھر وہی کن وہ نظر ماں، نہیں ممکن امیری بہ فقیری۔ خودی کی جلوتوں میں مصطفائی، خودی کی خلوتوں میں کبریائی۔ زمین و آسمان و کرسی و عرش، خودی کی زد میں ہے ساری خدائی۔ لا الہ الا اللہ، لا الہ۔ إن الذين آمنوا وعملوا الصالحات كانت لهم جنات الفردوس نزلا خالدين فيها لا يبغون عنها حولا. قل لو كان البحر مدادا لكلمات ربي لنفد البحر قبل أن تنفد كلمات ربي ولو جئنا بمثله مددا. আল্লাহ হদ্দে, যারা ঈমান আনিবো, আমলে সালেহা গরিবো, ইবার ঠিকানা জান্নাতুল ফেরদৌস। বেগ্গুনে ন হঅ, ডরর হানলা। ঈমান আছে না? আমলে সালেহা আছে না? আঁরা তো আমল ঈমান তো বুঝি বেগ্গুনে। আমলে সালেহা মানে নেক হাম। নেক হাম মানে আঁরা নেক হামরে ভাগ গরি গিয়ে দে নামাজ, রোজা, হজ, যাকাত, তসবিহ, তাহলিল, ইন নেক হাম। ব্যবসা বাণিজ্য, খেতি বেতি, ইন নেক হাম ন। এন বুঝো না মাইনষে আঁরার দেশর মইধ্যে। ইন দুনিয়াবি হাম বুলি মনে গরে। আঁর নবী রহমতে দু আলম হদ্দে কি উগ্গা ইনসানর শুরু হতে শেষ পর্যন্ত সমস্ত কর্ম সব কিছু হচ্ছে একমাত্র আমলে সালেহা ছাড়া আর কিছু হতে পারে না। সুবহানাল্লাহ। হযরতে লোকমান আলাইহিস সালাতু ওয়াস সালাম, ইবা এক সময় বলে মানুষ হদুন লইয়েরে ওয়াজ নসিহত গরে। ইবার উগ্গা মুয়ারিগে এক সময় যে মালিকর হাঁছে তারা দুনোজন চুরি গইত্তো, ছল চরাইতো। ইবা হদ্দে ইবা হনো লোকমান ন হনো, আঁরে মারা ছল চরাই হদ্দে ইবা ন হনো। আর ইবা এত বড় হত্তুন গইল? ফুছাল্লে তো শরমার। আবার চিন্তা গরেদ্দে মানুষর ডেকে মানুষ কি দুনিয়াত থাকে তো বউত, হনো এইল্লা মিক্কা লাগের ন হনো। বউত চিন্তা ফিকির গরিয়েরে সামনে আইয়েরে হদ্দে, অনর নাম লোকমান না হদ্দে? অনে আঁরে চিন্নন না? হদ্দে চিন্নি। আঁরা দুনোজন একসাথে মিলিয়েরে অমুক মালিকর ছল চরাইয়াম দে আঁরা ন না? হদ্দে। অনে এত বড় মর্যাদাবান কেন অইলে? হযরতে লোকমান হঅর দুইয়ান হারন। হওয়ান হারন? এক্কান জবান আর এক্কান কলব। সুবহানাল্লাহ। হযরতে লোকমান হদ্দে সারা জীবনত আঁর জবানে মিথ্যা হতা ন। গীবত, শেকায়ত ইন তো দূরর হতা। আঁর কলবত আল্লারে যেন গরি জাগা দি, আঁর মনে নয় আঁই সারা পৃথিবীত আর হনিকারে এন্ডিল্লা জাগা আর ন। হযরতে লোকমানর কলবর ইন অবস্থা দে আল্লার পক্ষত্তুন আওয়াজ আইস্যে দে, লোকমান, তোঁয়ারে নবুয়ত দিয়ুম নাকি হেকমত দিয়ুম? হযরতে লোকমানে হদ্দে কি, ইয়া রব, যদি অনে অনুমতি দন আর এখতিয়ার দন, অনে আঁরে এখতিয়ার দিলে আঁই নবুয়ত গ্রহণ গইত্তাম নয়, আঁই হেকমত অবলম্বন গরিগুম। সুবহানাল্লাহ। যাই হোক, আল্লাহ পাক রব্বুল আলামিন আঁরা বেগ্গুনরে, এলাকার মানুষরে দিনদার বানক, পরহেজগার বানক, নামাজি বানক। যে সমস্ত হক্কলে মাহফিলত টিঁয়া দিয়ে, ফুসা দিয়ে, শরম দিয়ে, আল্লাহ বেগ্গুনর মেহনতরে কবুল গরক, বেগ্গুনে হন আমিন। ওয়া আখিরু দাওয়ানা আলহামদুলিল্লাহি রাব্বিল আলামিন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।